참나무, 소나무, 사장나무 등이 꽃가루가 많이 날리는 시기입니다. 꽃가루가 많이 날리는 시기 알레르기 예방을 위해 국립기상과학원에서 제공하는 꽃가루 달력을 참고하면 특정 지역에서 꽃가루가 언제 많이 날리는지 확인할 수 있습니다. 서울과 수도권은 참나무 꽃가루가 주요 원인으로 알레르기 반응을 일으킬 수 있는 대표적인 증상은 지속적인 재채기, 맑은 콧물 등이 호흡기 증상, 눈 가려움, 충혈, 눈물 등이 눈 증상, 피부 가려움, 발진 등이 피부 증상, 피로감, 집중력 저하 등이 전신 증상 등이며 마스크 착용, 외출 후 세안 등은 도움이 될 수 있습니다.